މިފަހަރު އެހެންވީމާ މި ގެނެސްދޭ މައުލޫމާތަކީ އީ ވިސާގެ މައުލޫމާތު އެހެންނު؟ އެންމެ ފަހުން މި ތައާރަފް ކުރުމަށް ހަމަޖެހިފަ މިވާ އީ ވިސާގެ މި މައުލޫމާތަށް އެންމެ ފަހުގެ އަޕްޑޭޓް އަޅުމެން ގެނެސްދިނުމަށް ހަމަޖެހިފައިވާއިރުގަ މި މައުލޫމާތު ދިނުމަށް އަޅުމެންނާއެކު މިވަގުތު މި ތިއްބެވީ ޑެޕިއުޓީ ޗީފް އިމިގްރޭޝަން އޮފިސަރ މުހައްމަދު ޝިފާން އަދި އޭގެ އިތުރުން ފާތިމަތު މާޖިދާ ހަސަން، ޕްރިންސިޕަލް އިމިގްރޭޝަން އޮފިސަރ. މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުން ވެސް. ދެން އިމިގްރޭޝަންއަކީ ދެން މި ވަރަށް މުހިއްމު ޒިންމާތަކެއް އަދާކުރާ ފަރާތްތަކެއް އެހެންތޯ. ނަމަވެސް ފުރަތަމަ ހަމަ ހިތަށް އަރަނީ ތިބޭފުޅުންގެ މަސައްކަތްތައް ކިހިނެއްތޯއޭ؟ މި ދެން ހިދުމަތްތައް މިހާރު ކިހިނެއްތޯއޭ؟ މި އަޅުމެން މިހާރު މި އަޅުމެން ދޫކުރަމުންދާ ހިދުމަތްތަކަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން މިދަނީ. ހާއްސަކޮށް ސަރުކާރުގެ ޑިޖިޓައިޒޭޝަން ސިޔާސަތާ އެއްގޮތަށް މަސައްކަތްތައް ޑިޖިޓައިޒްކޮށް، ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ވީހާވެސް މި ލުއިފަސޭހަ ގޮތަކަށް ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތްތަކެއް ހޯދަމުން މިދަނީ އިނގޭތޯ. ދެން މި އަޅުމެންގެ މައިގަނޑު މި ވާހަކައަކީ އީ ވިސާ އެހެންތޯ؟ ކިހިނެއްތޯ؟ އެއީ ކިހިނެއް މިހާރު ފަށާ ހިދުމަތަކީ؟ މި އަޅުމެން ވިސާ ޒަމާނުއްސުރެ ދޫކުރަމުން މި ޕާސްޕޯޓުގަ ޖަހާ ސްޓިކާއެއްގެ ގޮތުގަ. ދެން ވިސާ މި އޮންނަނީ ވެސް ކުރިއްސުރެ ވެސް އެހެން. ދެން ގިނަ ގައުމުތަކުގަ އަދިވެސް ދޫކުރަމުން ވެސް މި ވިސާ މިދަނީ ޕާސްޕޯޓުގަ ޖަހާ ސްޓިކާއެއްގެ ގޮތުގަ. އެއީ ގައުމަކަށް މި ބިދޭސީއަކު އެތެރެވެފަ އެ ގައުމެއްގަ ހުރުމަށް ހުއްދަ ހޯދަން ލާ އެ ދޭ ހުއްދަ، އަޅުމެންގެ އިމިގްރޭޝަން ގާނޫނު ބުނާ ގޮތުގަ ނަމަވެސް. އީ ވިސާއަށް އައުމަށް ފަހު މި ފިޒިކަލް ޕްރޮސެސް އެއްކޮށް މި ނެތި ދަނީ އިނގޭތޯ. ވަރަށް ލުއިފަސޭހަ ގޮތަކަށް ހިދުމަތް ބަދަލުވެގެން މިދަނީ އިލެކްޓްރޯނިކް ޒަރީއާއިން ލިބޭ ހުއްދައެއްގެ ގޮތުގަ. އެއީ ޖުމްލަ ގޮތެއްގަ އީ ވިސާއަކީ. ދެން މި އީ ވިސާއޭ ބުނީމަ މި ދެން ބޮޑަށް ހިތަށް އަރަނީ އެކަ ވަރަށް ބޮޑަށް މި ފޯނާ، އިންޓަރނެޓާ، މި ނެޓުގަ ގުޅޭ ކަމެއްތާ؟ މިހާރު ޒަމާނީ ގޮތަށް އަންނައިރުގަ ދެން ހަމަ އަބަދުވެސް ހަމަ ފޯނުން މި ހުރިހާ ހިދުމަތެއް ވެސް މި ހޯދަނީ. ދެން އެހެން ނަމަވެސް ކޮންމެ ހިދުމަތެއް ވެސް ފަސޭހަ ކުރި ކަމުގަ ވީނަމަވެސް ކުރީގެ ގޮތް އަބަދުވެސް ހުންނަނީ އަބަދުވެސް ކަށީގަ ހިފާފަ ހުރީމަ އެ މާ ފަސޭހަވޭ. އެހެންވީމަ ދެން ހިތުގަ އުފެދޭނެ ސުވާލެއް އެޔަށް ކިހިނެއްބާއޭ ވާނީ؟ ކުރީގަ މި އަމަލު ކުރަމުން އައި ގޮތަށް ކިހިނެއްބާއޭ ވާނީ މި އީ ވިސާ ތައާރަފް ކުރުމުން؟ އަޅުމެން މި ޓްރާންސިޝަން އިނގޭތޯ މި އަޅުމެން އިނގޭ މި ކަމެއް ބަދަލު ކުރާއިރު މި އުނދަގޫތަކެއް ހުންނާނެކަން އެ ހިދުމަތް ބޭނުން ކުރާ ފަރާތްތަކަށާ އަދި މި އަޅުމެންގެ މި ތެރޭގަ ވެސް މި ހިދުމަތް ދިނުމުގަ ވެސް އިނގޭތޯ އެ ވީހާވެސް ލުއިފަސޭހަކޮށް އެކަން ކޮށްދެވޭނީ ނޫނީ ކުރެވޭނީ ކިހިނެއްތޯ ބަލަން އަޅުމެން. މި އީ ވިސާއަށް ތި ވިދާޅުވިހެން އެދޭ އިރު މި މޯބައިލް މެދުވެރިކޮށް ވެސް އެދެވޭނެ އީ ވިސާއަށް، އިމިގްރޭޝަން ވެބްސައިޓް މެދުވެރިކޮށް ވެސް އެދެވޭނެ. އެހެން މި ކުރިން އެ ކުރަންޖެހޭ މަސައްކަތް އެތައް ގުނައެއް ލުއިވެގެންދާނެ، ހަމަ އެއާއެކު ފަސޭހަވެގެންދާނެ. އޭގެ މާނަޔަކީ މިސާލަކަށް ކުރިން އަޅުމެން އެތައް ފޯމުތަކެއް ލާން ޖެހިއްޖިޔާމު އެންމެ ފޯމެކޭ ނޫނިޔާ ފޯމެއް ލާން ނުޖެހިދާނެ. އެހާވެސް ފަސޭހަވެގެން ދާނެ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް. ދެން މި ކުރީގެ ހިދުމަތަށް ބަދަލެއް އަންނާނެތޯ ކިހިނެއްތޯ ފާތިމަ؟ ހިދުމަތަކަށް އަނެއްހެން ބަދަލެއް ނުވެ އަންނާނެ. ދެން ހަމަ އަޅުމެންގެ ފިޒިކަލީ އަޅުމެންގެ އޮފީހަށް އައުން، އަންނަ އައުން ހަމަ ގައިމުވެސް ހުއްޓިގެން ދާނެ. އެ ވަރަށް ފަސޭހަ ކަމެއް. އާދެ، ވަރަށް ފަސޭހަ ކަމަކަށް ވެގެން ދާނެ. ދެން އަނެއް ވެބްސައިޓް ތުރޫކޮށް އަޅުމެން މި އެޕްލިކޭޝަން ހަމަ ލާނެ. ކުރިން ވެސް ހަމަ ލާ އެޕްލިކޭޝަން ހަމަ މި ލަނީ، އިތުރު އައުން މި ހުއްޓެނީ. އެއީ ހަމަ ވަރަށް ރައްޔިތުންނަށް ލިބިގެން ދާނެ ފަސޭހަކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. މި އަޅުން އެޑްކޮށްލާން އިނގޭތޯ. މި ހަމަ މި މާޖިދާ ވިދާޅުވިހެން މީގަ ކުރިން މި ދިމާވާ އެންމެ ބޮޑު އެއް ތަކްލީފަކީ މި ޕްރޮސެސް އޮންނަ ގޮތުން ފުރަތަމަ ވިސާއަކަށް އެދި އެޕޮއިންޓްމަންޓެއް މި ލާންޖެހެނީ. އެޕޮއިންޓްމަންޓެއް ލިބުނީމަ އެވޭލަބަލް މި ހުސް ދުވަހަކަށް ލިބުނީމަ އެ އެޕޮއިންޓްމަންޓަށް އިމިގްރޭޝަނަށް ހާޒިރުވާން އަނެއްކާވެސް މި ޖެހެނީ. އެހެންވީމަ ބައިވަރު ދެކަމެއް އޮބަ ކުރަން ޖެހޭ. އެ ދެކަމަށް އޮބަ ދޭ މުއްދަތު. މިހާރު ހަމައެކަނި މި ހިދުމަތަށް އެދޭ އިރަށް އެ ހިދުމަތް އަޅުގަނޑުމެންގެ ފަރާތުން އެ ޕްރޮސެސް ކޮށްލީމަ އެ ނިމުނީ އިނގޭތޯ. ދެން މިސާލަކަށް މައުލޫމާތު ސާފު ކުރަން ވެސް ބައެއްފަހަރު ޖެހިދާނެ އެހެންތޯ ކިހިނެއްތޯ އެކަން؟ މައުލޫމާތު ހަމަ އަޅުމެންގެ ހޮޓްލައިން ތުރޫކޮށް އަބަދުވެސް ލިބޭނެ އިނގޭތޯ. 9199157އާ 9199153އަށް. މި ދެ ނަންބަރުން އަބަދުވެސް ލިބޭނެ. އަޅުމެން ކޯލް ސެންޓަރއިން ވެސް ހަމަ ލިބިލައްވާނެ. ދެން އީމެއިލްގެ ޒަރީއާއިން ވެސް ހަމަ މައުލޫމާތު ހޯދެވޭނެ އިނގޭތޯ. ދެން މި ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް މި ކޮން އިރަކަށްތޯ އެދި ހުށަހަޅަން ޖެހޭނެތޯ؟ ވަކި ގަޑިތަކެއް ވަކި އިރެއް އޮންނާނެތޯ؟ ދެން ބަންދު ދުވަސްތައް ވެސް އަންނާނެތާ އެހެންނުތޯ؟ ކިހިނެއްތޯ އެކަން މި އޮންނަނީ؟ އީ ވިސާ ތައާރަފްވުމާ ގުޅިގެން ދެން ވަކި ގަޑިއެއް ވަކި އެއްވެސް ތަނެއްވެސް ނޯންނާނެ. ހަމަ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއެއްގަ ހުށަހަޅާލެވޭނެ އިނގޭތޯ. 23 ނޮވެމްބަރުގެ އެދުވަހުން ފެށިގެން، 23 ނޮވެމްބަރު 2025 ވަނަ ދުވަހުން ފެށިގެން އީ ވިސާއަށް ހުށަހެޅުއްވޭނެ ހަމަ ކޮންމެ ތާކު ކޮންމެ ގަޑިއެއްގަ ވެސް. އެހެންވީމަ ތިން ދުވަސް ދެން އިނީ އެހެންނޫންތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ފަސޭހަވި. ވަރަށް ބޮޑަށް ފަސޭހަވި. ދެން އެހެން ނަމަވެސް ހަމަ ކުރިން ވެސް ހަމަ މި ފާހަގަކުރި ގޮތަށް، ހިދުމަތެއް ފަސޭހަވެގެން އަންނަ އިރުގަ ވެސް ހަމަ ބައެއް ފަރާތްތަކަށް ކުރިން ކުރި ގޮތް މާ ފަސޭހަވާނެ. އެހެންވީމަ ހަމަ އެ ގޮތޭ ބޮޑަށް ބޭނުން މި ވަނީ. ދެން ހަމަ މިއާއެކު ހިތުގަ އުފެދޭ ސުވާލެއް މި ކުރީގަ ދޫކޮށްފަ ހުރި ވިސާތަކަށް ކިހިނެއްބާއޭ ވާނީ އީ ވިސާއިން ދެން ހުށަހަޅަން ފެށީމަ؟ އަނެއް މިހާރު ދޫކޮށްފަ ހުރި ވިސާތައް ހަމަ އޮޓޮމެޓިކުން ވޯކް ވިސާތައް ހުރިހާ ހަމަ އޮޓޮމެޓިކުން މިހާރު ހުރި ހުރިހާ ވިސާއެއް އީ ވިސާއަށް ބަދަލުވެގެން ދާނެ. އެއީ ވޯކް ޕަރމިޓްގެ މުއްދަތަށް މިހާރު އެ ބޭފުޅަކަށް ލިބިފަ އިންނަ ވޯކް ޕަރމިޓެއްގެ މުއްދަތަށް އެ ވިސާތައް ބަދަލުވެގެން ދާނެ. ދެން އެހެނިހެން ވިސާތައް ރެޒިޑެންޓް އެހެން ވިސާތަކަށް އަޅުމެން އެ ދޫކޮށްފަ ހުރި މުއްދަތު ހަމަވަންދެން އެ ވިސާތައް ބޭނުން ކުރެވޭނެ. އެ ހަމަވާ ދުވަހުން ފެށިގެން ދެން އަނެއްކާވެސް އީ ވިސާއަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ އޭގެ މާނައަކީ އިތުރަށް ކޮންމެ އެޕްލިކޭޝަނެއް ލާކަށް ނުޖެހޭ. އެހެން. އެ މާޖިދާ ވިދާޅުވިހެން މި އެންމެ ރާއްޖޭގަ އުޅޭ ބިދޭސީން ތެރެއިން އެންމެ ގިނަ ބައެއް މި ނަގާފަ ދޫކޮށްފަ ހުންނަ ވިސާއަކީ ވޯކް ވިސާ. އެ ވޯކް ޕަރމިޓްގެ ދަށުން ދޫކުރާ ވިސާ. އެ ވިސާގަ ތިބި ހުރިހާ ފަރާތްތަކަށް މިވަގުތު ވިސާ ނަގާފަ ތިބި ހުރިހާ ފަރާތްތަކުގެ ވިސާ މި އޮޓޮމެޓިކުން ބަދަލުވެގެން ދާނެ އީ ވިސާއަކަށް. އިނގޭތޯ؟ ދެން އަލަށް ލާއިރު އެ ވޯކް ވިސާއެއް ލާން ޖެހޭނެ. އެހެން ވިސާތައް މުއްދަތު ހަމަވަންދެން ބޭނުން ކުރެވޭނެ، ހަމަވުމަށް ފަހު އެ ވިސާއެއް އެދެން ޖެހޭ. ދެން މި ފާޑު ފާޑުގެ ލިންކުތަކާ އެއްޗެހި މިހެން އަންނަ ޒަމާނެއް މީ. އެހެންނޫންތޯ؟ މި ތަފާތު އެކި އެކި ކަންކަން ވެސް އަންނާނެ. އެހެންވީމަ އެ ވިސާ، އީ ވިސާއަކީ ސައްހަ ވިސާއެއްތޯ ބަލަން ކިހިނެއްތޯ ހަދަން ޖެހޭ؟ މި އަޅުމެން އީ ވިސާ ތައާރަފް ކުރިއިރު ވެސް މި އެންމެ ބޮޑަށް ވިސްނި އެއްކަމަކީ ފަސޭހަވުމާ އެއްކޮށް އެ ވިސާގެ ސައްހަކަން ދެނެގަތުމާ އެ ވިސާގެ ސެކިއުރިޓީގެ ކަންކަން އިނގޭތޯ ކަށަވަރު ކުރުން. މި އީ ވިސާ ޗެކްކޮށްލެވޭނެ އިމިގްރޭޝަން ވެބްސައިޓް ވަދެ އެ ޕާސްޕޯޓް ނަންބަރާ، އުފަން ތާރީހާ ގައުމީ ނިސްބަތް ޖަހާލައިގެން އީ ވިސާގެ މައުލޫމާތު ޗެކް ކުރެވޭނެ ވެލިޑް އީ ވިސާއެއް އިންތޯ. އިނގޭތޯ ކޮންމެ ފަރާތަކަށް ވެސް. ހަމަ އެއާ އެއްކޮށް މި އިމިގްރޭޝަންގެ މޯބައިލް އެޕްލިކޭޝަނެއް ތައާރަފް ވެގެން ދާނެ 23 ނޮވެމްބަރުގަ. އެ މޯބައިލް އެޕްލިކޭޝަން ރަޖިސްޓާ ކުރެއްވީމަ ވެރިފިކޭޝަން އިމިގްރޭޝަނުން ހައްދަވާ. އިނގޭތޯ އޭރުން އެ މޯބައިލް އެޕްލިކޭޝަން މެދުވެރިކޮށް އެ ފަރާތަކަށް އެ ފަރާތެއްގެ އީ ވިސާ ސައްހަކަން ކަށަވަރު ކުރެވޭ. ތި ފާހަގަކުރި ދެއްތޯ އީ ވިސާއަށް މި ދަނީ ވޯކް ޕަރމިޓްގެ ވިސާތަކެއް. ދެން ބާކީ މި ހުރި އެހެން ވިސާތަކެއް އީ ވިސާއަށް ދާނީ އޭގެ މުއްދަތު ހަމަވުމަށް ފަހުގައޭ. ދެން އެހެން އަޅުމެން ހިތަށް އަރަނީ އެ ވިސާތަކުގެ މުއްދަތު ހަމަވާ ތާރީހެއް ބަލާލެވޭނެ ތޯއޭ މިހާރު އީ ވިސާ މެދުވެރިކޮށް؟ މިވަގުތު މި ފިޒިކަލް ވިސާ ހަމަވަންދެން ހުރި އިނގޭތޯ އެހެން ވިސާ، ރެސިޑެންޓް ވިސާތައް ހަމަވީމަ ބަލާލެވޭނެ. އެ ވިސާ ތަކަކީ އަދި އީ ވިސާއަށް ބަދަލު ނުވާ ވިސާ. އީ ވިސާއަށް ބަދަލުވާ ހުރިހާ ވިސާއެއް ބަލާލެވޭނެ ސިސްޓަމްތައް. ދެން އީ ވިސާގެ މި މުއްދަތު ދޫކުރާ މުއްދަތަކީ ކޮބާ؟ އީ ވިސާގެ މުއްދަތު ބިނާވެގެން ދާނީ ވޯކް ވިސާއެއް ވެއްޖިޔާމު. އިނގޭތޯ، ވޯކް ވިސާއެއް ވެއްޖިޔާމު ވޯކް ޕަރމިޓެއްގެ ވެލިޑިޓީއަށް އީ ވިސާގެ މުއްދަތު ބިނާވެ މިދަނީ. އެހެން ވިސާތަކުގަ އެ ވިސާއަކަށް އެދުނީމަ އިމިގްރޭޝަނުން އެ ދޫކުރާ މުއްދަތަކަށް. މިސާލަކަށް، ބިޒްނަސް ވިސާއަށް އެދުނީމަ ބިޒްނަސް ވިސާއަށް އެ ހުއްދަ ކުރާ މުއްދަތަކަށް އޭގެ މުއްދަތު ބިނާވެގެން ދާނެ. ހަމަ އެއާ އެއްކޮށް ގުޅުން ހުރި އެހެން ވިސާތައް، ރެސިޑެންޓް އެހެން ވިސާތަކަށް އެދުނީމަ އެ ވިސާއަކަށް އެދޭ މުއްދަތު ތެރެއިން އިމިގްރޭޝަނުން އެ ހުއްދަ ކުރާ މުއްދަތަކަށް ދޫކުރެވޭ މުއްދަތަށް. އެކަމަކު، ވޯކް ވިސާ ބިނާވެގެން ދާނީ އެ ވޯކް ޕަރމިޓުގެ ވެލިޑިޓީ. ދެން މި ވިސާ އެދޭ އިރުގަ މި އަދިވެސް ހަމަ ބައެއް ފަރާތަކަށް އޮޅުމެއް ވެސް އަރާފާނެ. މި ބުނީ އިތުރަށް ބޭނުން ވާނެ ލިޔެކިޔުންތަކެއް ހުންނާނެތޯ. ދެން މި ހަމަ އިންޓަރނެޓް ތުރޫކޮށް އެހެންތޯ މިސާލަކަށް މި ކުރަނީ މި ކަންތައްތައް ކިހިނެއް؟ ޑޮކިއުމަންޓަކަށް ޗޭންޖެއް ނާންނާނެ. އަދި ފަސޭހަ ކަންނޭނގެ އަދި މިހާރު ވާނީ. އިނގޭތޯ ވޯކް ވިސާގަ އަޅުމެން ހަމަ މި އަޅުމެންގެ ސިސްޓަމް މިހާރު ގުޅިފަ މީދީ ވޯކް ޕަރމިޓް ދޫކުރާ ސިސްޓަމަށް. އެހެންވީމަ އެ ވޯކް ޕަރމިޓެއް ހޯދަން މި ދޫ ލެވޭ ޑޮކިއުމަންޓްސްތަކަކީ އަޅުމެން ވިސާއަށް ވެސް ހަމަ ބޭނުންވާނެ ޑޮކިއުމަންޓްސްތައް. އޭގެ އިތުރުން މި ލާން ޖެހެނީ ހަމައެކަނި ފޮޓޯއެއް. އެ މީހާގެ ރީސެންޓް ފޮޓޯއެއް. އެ ފޮޓޯ އެކަނި. ދެން އަނެއްހެން އިތުރު އެއްޗަކަށް މި ލެވެނީ ވެސް ވޯކް ވިސާ ގޮތުގަ. ދެން އެހެނިހެން ވިސާތަކުގަ ދެން ތަފާތު ވާނެ، އެކި ވިސާއެއް އެކި ޑޮކިއުމަންޓްސް ލާން ޖެހޭނެ. އެހެންމަ އޭގެ އަންނަ ތަފާތެއް އަންނާނެ. އެކަމް އިތުރަކަށް އިތުރު ޑޮކިއުމަންޓެއް ލާކަށެއް ނުވެއްޖެ. ހަމަ އޭގެން ވެސް އުނދަގުލެއް ނުވާނެ. އުނދަގުލެއް ނުވާނެ. އާދެ. އުނދަގުލެއް ނުވާނެ. ފަސޭހަ ވާނެ. އެހެންނަތަ. ދެން މި ހިދުމަތް ތިބޭފުޅުން ތި ފާހަގަކުރީ 23ގެ އެހެންނަތޯ ފަށާނެ. އެހެންވީމަ 23 ވަނަ ދުވަހުން ފެށިގެން ހަމަ ދެން އިތުރަށް ދޫކުރާނެ އީ ވިސާ އެހެންނަތޯ. އިތުރު ވިސާއެއް ނުލިބޭނެ އެހެންނަތޯ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އެހެންނަތޯ މި މަސައްކަތް ކުރާ ގެންނަ ފަރާތްތަކާ އަދި ރާއްޖޭގެ ހަމަ އުޅޭ ފަރާތްތަކުން ވެސް އެހެންނަތޯ. އެހެން. ދެން ހަމަ އެހެނިހެން ވިސާތަކުގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ، އީ ވިސާއަށް މި ކޮންވަރޓް ވާއިރުގަ ފުރަން ޖެހޭ ފޯމްތަކާ، ލާން ޖެހޭ ޑޮކިއުމަންޓްތަކާ، ދެން އާއްމު ގޮތެއްގަ މިގޮތަށް ސަބްމިޓް ކުރާއިރުގަ އަޅުމެން ފޮޓޯއެއް ދެއްތޯ މި ނަގަނީ. މީގެ ސައްހަކަން ކިހިނެއްތޯ ތިބޭފުޅުން ބަލާނީ؟ އެ ޑޮކިއުމަންޓްތަކުގެ ނޫނީ އެ ފޮޓޯގެ ސައްހަކަން ކިހިނެއްތޯ ތިބޭފުޅުން ބަލާނީ؟ މި އަޅުމެންނަށް މިސާލަކަށް އިނގޭތޯ މި ވިސާއަކަށް ލާއިރު މި އެ ވިސާއަކަށް އެބަ ލާން ޖެހޭ މި އޭނަގެ ޕާސްޕޯޓުގެ މައުލޫމާތު ހުށަހަޅަން ޖެހޭ މި އޮންލައިންކޮށް. ހުށައެޅީމަ އަޅުމެން ސިސްޓަމް ތުރޫކޮށް ވެރިފައި ކުރާނެ އެ މައުލޫމާތު އިމިގްރޭޝަން ސިސްޓަމުގަ ހުރިތޯ. މި އެ މައުލޫމާތު ހުރިކަމަށް ވެއްޖިއްޔާމު ދެން އެލާ ފޮޓޯޔާ އަޅުމެން އެ ސިސްޓަމުން އަޅުވާ ކިޔާނެ އެ މީހާގެ ފޮޓޯތޯ އެލީ، އެ މީހާތޯ އެދެނީ އިނގޭތޯ. ދެން އިތުރަށް އަޅުމެން ސެކަންޑަރީ ވެރިފިކޭޝަނެއް ހަދަން ޖެހިއްޖެ ހާލަތެއްގަ، މި މަދު ފަހަރަކު ސެކަންޑަރީ ވެރިފިކޭޝަނެއް ހަދަން ޖެހޭނެ. ހަދަން ޖެހިއްޖެ ހާލަތެއްގަ އެކަން ކަށަވަރު ކުރާނެ ވިސާއަށް އެދޭ ފަރާތަށް، އެ ވިސާއަށް އެދެނީ އެ ފަރާތުންތޯއާ އެކަންކަން. އެއީ އަޅުން ކުރިންސް ބުނި މި އީ ވިސާ ދެން އެދޭ އިރު މޮބައިލް އެޕްލިކޭޝަން ތުރޫކޮށް މީހާޔަށް ރަޖިސްޓްރީ ކުރެވިދާނެ ބިދޭސީ ފަރާތަށް ވެސް. ރަޖިސްޓްރީ ކުރާއިރު ވެރިފައި ކުރާނެ އިމިގްރޭޝަނުން އެ ބިދޭސީ ފަރާތް ތޯ ރަޖިސްޓްރީ ކުރަނީ މޮބައިލް އެޕްލިކޭޝަންގަ ވެސް. އިނގޭތޯ؟ އެ ހާލަތުގަ ރަޖިސްޓަރޑް މި ޔޫޒާއަކު ބޭނުން ކުރަންޏާ އަޅުމެންނަށް ފުރަތަމަ މަރުހަލާ ކަށަވަރު ވެފައިން. ދެން އޭނަ ޑޮކިއުމަންޓެއް ލާއިރު ދެން އެ ކުރަން ޖެހޭ ކަންކަން އަޅުމެން ކަށަވަރު ކުރަން. އަދި ދެން މި ތިބޭފުޅުންނަކީ ރާއްޖޭގެ ހަމަ މި ދޮރާށި އެހެންތޯ، ދޮރާށި ބެލެހެއްޓުމުގެ އެންމެ އިސް ޒިންމާތައް ހަވާލުވެފަ ތިބި ފަރާތް އެހެންތޯ. ދެން ހަމަ ހިތަށް އަރަނީ އިތުރު ހިދުމަތްތައް ކިހިނެއްތޯ ތިބޭފުޅުންގެ އެބައޮތްތޯ ދެން ހަމަ މިފަދަ ފުރުސަތު ލިބުނީމަ ޕާސްޕޯޓާ ގުޅޭ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ ވަރަށް ބޮޑެތި ބަދަލުތައް މި ސަރުކާރުން އެބަ ގެނުއްވާ. އިނގޭތޯ؟ މި އާ ޓާމިނަލްއާ ގުޅިގެން އަންނަ ކަންކަން ވެސް އެބައާދެ. އަޅުގަނޑު ހީވަނީ ކުރިއަށް އޮތް ތަނުގަ މި ފެނިގެން ދާނެ ކަންނޭނގެ އިމިގްރޭޝަންގެ މި އެންޓްރީ އެގްޒިޓް ކޮންޓްރޯލް ނުވަތަ ބޯޑަރ އަށް އަންނަ ބަދަލުތަކާ އޭގެ ތެރޭގަ ދުނިޔޭގެ ކުރިއަރާފަވާ އެހެން ގައުމުތަކުން މި ބޭނުން ކުރާ ސީމްލެސް ޓްރެވަލް ވިޝަން އިނގޭތޯ ރައީސްގެ މި ފުރިހަމަ ވެގެން ދާ ތަނަށް، ސީމްލެސް ޓްރެވަލްގެ ކަންކަން ފުރިހަމަ ވެގެން ދާ ތަންތަނަށް، ހަމަ އެއާއެއްކޮށް އިމިގްރޭޝަންގެ ހިދުމަތް 21 ވަނަ ގަރުނެއް މި ލިބޭ ހިދުމަތްތައް މި ޑިޖިޓައިޒޭޝަންއާ މިކަންކަމާ ގުޅިގެން މި އަންނަ ލުއިފަސޭހަ ގޮތްތައް ހަމަ ފެނިގެން ދާނެ އަޅުމެންގެ ހުރިހާ ހިދުމަތްތަކުން ވެސް ޕާސްޕޯޓުން ފެށިގެން ވިސާއިން، ޕާސްޕޯޓު ވިސާ ހަމަ މި އެންޓްރީ، ރާއްޖެ އެތެރެވުމާ، ރާއްޖެއިން ފުރުމާ މި ދެކަން ވެސް. ވަރަށް ހަމަ އުފާވެރި. އެހެންތޯ އަޅުމެންގެ ހިދުމަތްތައް ކުރިއަރައިން ދިޔުމަކީ ހަމަ އަޅުމެންނަށް އޭގެ ފަސޭހަތައް އަދި ބޭރު ގައުމުތަކުގަ ތިބޭ ފަރާތްތައް އޭގެ ފަސޭހަތައް ލިބިގެން ދާނެ ކަމެއް. އެހެންތޯ ނިންމާލުމުން ފާހަގަކޮށްލާނެ ކަމެއް އެބައޮތްތޯ މިކަމާ ގުޅި؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުމެންގެ އަތުގަ އެބަ ހުރި ޕާސްޕޯޓް ހުންނާނެ އެކި ކަންކަމުގަ ގެނެވިފަ ހުރި ޕާސްޕޯޓްތައް. އެ ޕާސްޕޯޓްތައް ނެންގެވުމަކީ އަޅުމެން ވަރަށް އެދޭ ކަމެކޭ. ދެން މީގެ ފަހަކުން އަޅުމެން ޕާސްޕޯޓަކާއި ފިޒިކަލީ އެ ބޭނުމެއް ނުކުރާނެތީވެ. އެހެންވީމަ އެ އަޅުމެން ޕަބްލިކަށް ދެން ހަމަ ހަނދާންކޮށްލަދެން އެ ޕާސްޕޯޓްތައް ނަގާލުމަށް. ދެން އިތުރަށް ހަމަ މި ފަސޭހަ އެކީ ވަރަށް ބޮޑު ފަސޭހައެކޭ. އެހެންވީމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އިމިގްރޭޝަންގެ ފަރާތުން ދެވޭ ވަރަށް ބޮޑު ފަސޭހައެއްކަން ފާހަގަކޮށްލަން ހަމަ. މި ޕާސްޕޯޓްގެ ވާހަކަ ފާހަގަކޮށްލީމަ ބޭރު ޕާސްޕޯޓްތައްތޯ؟ ވިސާ ޖެހުމަށް ގެނެވިފަ ހުންނަ ޕާސްޕޯޓްތައް. އެ ޕާސްޕޯޓްތައް ހަމަ ނަންގަވާލުމަކީ ވަކި މުއްދަތެއް އެބަ އިންތޯ އެކަމަށް؟ އަދި އަޅުމެން ވަކި މުއްދަތެއް ކަނޑައެއް ނާޅަން. އެކަމަކުވެސް މުއްދަތެއް ވެސް ކަނޑައެޅިގެން ދާނެ ތަން. އަދި ކަނޑައެއް ނާޅަން. އެހެންވީމަ މީގަ މި އެންމެ މުހިއްމު ކަމަކީ ޕާސްޕޯޓްތައް ވީހާވެސް އަވަހަކަށް ނަގާށޭ. އެހެންތޯ؟ ކޮންމެސް ބޭފުޅުންތާ އެ ލާފަ ހުންނާނެ. އެހެންތޯ؟ އަދި މި ފާހަގަކޮށްލާނެ ކަމެއް. އާދެ، މި މާޖިދާ ފާހަގަކޮށްލެއްވި މި އަޅުމެން މި ޕާސްޕޯޓްތަކެއް މިހާރު އިމިގްރޭޝަން ދެން އީ ވިސާ އައުމުން މި ލިބޭ އެންމެ ބޮޑު އެއް ލުއި ފަސޭހައަކީ އިނގޭތޯ. މި ބިދޭސީއެއްގެ އަތުން ވިޔަސް، ބިދޭސީ ފަރާތެއް ވަޒީފާގަ ގެންގުޅޭ މީހެއް ވިޔަސް، އެ ޕާސްޕޯޓު ނަގައިގެން އިމިގްރޭޝަނަށް ގެނައުން މިހާރު މި އެންމެ ބޮޑު އެއްކަންތައް. މީގަ ވަރަށް ބޮޑު ތަކުލީފެއް އެބަ ދިމާވޭ ބިދޭސީ ފަރާތަށް އިނގޭތޯ. ޕާސްޕޯޓު ގެއްލުމާ ބައެއް ފަހަރު ރާއްޖެ އުފެދިފަ ޖަޒީރާ ގޮތުން މި އިމިގްރޭޝަނާ ހަމަޔަށް ޕާސްޕޯޓު މި ގެންނަން ޖެހޭ ކޮންމެސް ގޮތަކަށް. ގެނެސް މި ދެން އެންމެ ބޮޑު މައްސަލަޔަކަށް މިވަނީ އިމިގްރޭޝަނުން ބަލާއިރު ބިދޭސީއަކު ކާކުކަން ކަށަވަރުކޮށް ޔަގީން ކުރާއިރު އޭނާ އަތުގަ ލިޔެކިޔުމެއް ނެތުން. އެއީ އޭނާގެ ޕާސްޕޯޓު ކޮންމެސް މީހަކު ނަގާ އޭނާ އަތުގަ މި ނޯންނާތީ. ގިނަ ފަހަރު ޕާސްޕޯޓު މިހާރު ނަމަ ބޭނުމަކީ އެ ޕާސްޕޯޓުގަ ވިސާ ޖެހުމަށް މި ނަގަނީ. ދެނެއް އޭނާ އަތަކުންނެއް ޕާސްޕޯޓު އަތުލާކަށް ނުޖެހޭނެ އިމިގްރޭޝަންގަ ވިސާ ޖެހުމަކަށް. މީގެ ސަބަބުން ރާއްޖޭގަ މި ދިމާވާ އެންމެ ބޮޑެތި ކަންކަމުގެ ތެރޭގަ ހިއުމަން ޓްރެފިކިންގެ މައްސަލަތަކާ، ޕާސްޕޯޓު ހިފެހެއްޓުމުގެ މައްސަލަތަކާ މިއަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ އިނގޭތޯ. ދެން މި މީހުންގެ ސައްހަކަން ވެސް ޔަގީން ކުރެވޭނެ އެހެންތޯ މާ ބޮޑަށް ވެސް؟ މީހުންގެ ސައްހަކަން ކަށަވަރު ކުރުމުގަ އަޅުގަނޑު އެޑް ކޮށްލަން ބޭނުން މި ވިދާޅުވި އިމިގްރޭޝަންގެ މި އަންނަ މަސައްކަތްތަކަށް ކޮންކަހަލަ ބަދަލެއްތޯ. އަޅުމެން މި ވަރަށް ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ މި އިފްތިތާހު ކުރެއްވި ކަންކަމުގެ ތެރޭގަ މި އިމިގްރޭޝަންގެ ހިދުމަތްތަކާ ގުޅިގެން މި ފޭޝަލް ރިކޮގްނިޝަން ސިސްޓަމެއް، މި މޮބައިލް އިމިގްރޭޝަންއާ ލޯ އެންފޯސްމަންޓް ގާނޫނު ތަންފީޒު ކުރާ އެހެން އިދާރާތަކުން ފޯނު ބޭނުންކޮށް މީހެއްގެ ފޮޓޯ ނަގައިގެން ބިދޭސީއަކީ ކާކުތޯ ދެނެގަނެ ކަށަވަރު ކުރެވޭނެ. ހަމަ ކަށަވަރު ކުރެވޭއިރު އޭނަގެ ވަނަވަރާ އެއްކޮށް އެ މީހަކު ދިވެހި ރާއްޖޭގަ ހުރި ލީގަލް ސްޓޭޓަސް ދެނެގަނެވޭނެ އިނގޭތޯ. އެހެން ވަރަށް ބޮޑު މި އަޅުމެންނަށް އަބަދުވެސް ބޮލުގެ ރިހުމަކަށް ވާ ކަމެއް އެއީ. އެހެންތޯ ވަރަށް ގިނަ ބަޔަކު ކަންބޮޑުވުން އޮންނަ ކަމެއް މި ކަންކަން ބޭރުމީހުން ކަންކަން ހައްލު ނުވެ އޮތުން. އެހެންތޯ އެހެން ނަމަވެސް ތިބޭފުޅުންގެ މަސައްކަތުން ވަރަށް ބޮޑަށް މިހާރު އެކަން ކުރި އެރުވިފަ ވަނީ. އެހެންތޯ؟ ދެން ހަމަ ނިންމާލުމުގެ ކުރިން މި އީ ވިސާ ބޭނުންކުރާ ހިދުމަތް ހޯއްދަވާ ފަރާތްތަކުން ވިސްނަން ޖެހޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އަބަދުވެސް ސިސްޓަމް ތެރެއިން އަޅުމެން މި ސިސްޓަމް ހެދިފައިން ގޮތުން ވިސާ ހަމަވާ އިރަށް އެ ވިސާއަށް އެޕްލައި ކުރަން އެބަ ބުނެދެވޭ. އެހެން އަބަދުވެސް އޮޓޮމެޓިކުން އަންނާނެ މެސެޖް. އާދެ، އެހެން އެއަށް ސަމާލުވެލެއްވުން ވަރަށް މުހިއްމޭ. އަބަދުވެސް އެއްވެސް ބިދޭސީއަކު ރާއްޖޭގަ ވިސާއަކާ ނުލާ ނުހުރުން. އެހެން ވެއްޖިއްޔާ އެ ކޮންމެ ކަހަލަ ވިސާއަކަށް ވިޔަސް، ބިދޭސީއެއް މަސައްކަތަށް އަންނަ ކަމަށް ވަންޏާ އެ މަސައްކަތަށް ގެނެވޭ ފަރާތުގެ ޒިންމާއަކީ އޭނަ ވިސާއެއްގަ ބެހެއްޓުން. އެހެން އަބަދުވެސް ވިސާއެއްގަ ހުރުން އެއީ އެންމެ މުހިއްމު އެއްކަމަކީ. އިނގޭތޯ އަބަދުވެސް. ހަމަ ތިބޭފުޅުން މި ސިސްޓަމް ތެރޭ ވެސް ހަނދާން ކޮށްދެމުން ދާނޭ މީނަގެ ވިސާ މިހާރު ހަމަވެއްޖެކަން. އެހެންތޯ؟ މީގެ ކުރީގަ ނެތް ކަމެއް އެއީ. ލައްބަ. ވިސާ ހަމަވުން ކުރިން މެސެޖެއް ދާނެ، ރިމައިންޑާ އިނގޭތޯ ހަނދާން ކޮށްދޭން ދާ. މިހާރު ވެއްޖިޔާމު އަޅުމެންނަށް ނޭނގިވެސް ވަރަށް ގިނަ ބިދޭސީން ގެންގުޅޭ ފަރާތްތައް އެ ބަލަހައްޓަން މީހުން ލާ މި އެ މިސްވެގެން ވެސް ހިނގާދާނެ. މިހާރު ރިމައިންޑާއެއް ދާނެ އިނގޭތޯ. އެވެސް އިތުރު ފިޔަވަޅެއް އޭރު. ވަރަށް ބޮޑު ފަސޭހައެކޭ. އިނގޭތޯ ބައެއް ފަހަރު މި އަޅުމެންގެ މަސައްކަތް ހުންނަ ގޮތުން އެހެންތޯ ގޭގެ ގެންގުޅޭ މީހާގެ ވިސާ ސާކޮށްލަން ހަނދާން ނެތިފަ ތިބެނީ. އެއީ ބަލާލަން ހަނދާން ނެތި. އެހެން މިހާރު މެސެޖެއް އަންނަ ކަމަށް ވަންޏާ އިނގޭނެތާ. ރިމައިންޑަރ ލިބޭނެ. ދެން އާންމު ގޮތެއްގަ ބިލްތައް ދައްކާއިރުގަސް ރިމައިންޑަރ އައިމަ ގިނަ މީހުން ހަމަ އެކަމާ އުޅޭނެ. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ ތިބޭފުޅުން ވެސް ހަމަ ތި ފާހަގަކުރެއްވީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިބޭފުޅުން ހަމަ ތި ކުރާ މަސައްކަތުގަ ހަމަ ކާމިޔާބު ދިމާވުމަށް އެދެނީ އިނގޭތޯ. ޝުކުރިއްޔާ.